একটি শুভ প্রকাশ করছেন সবাই মিলে প্লিজ একবার জোরদার করতালি দিতে। উল্লাস নদীতে শ্রী হাস্তে ত্রিপুরা উচ্চতর দাবক ছিলেন। আমরা একটা সুন্দর রাজ্য, একটা উন্নত রাজ্য ত্রিপুরা গড়ে তুলতে পারবো এই আকাঙ্ক্ষা রেখে সবাইকে আবার স্বাগত জানিয়ে কাইসার দুঃখ সামক তাবুক নাইলে বড় তিহার তমের বাঘ কবক নাই এক জীবনব্যাপী সাধনা তা মনে রেখে দূরদৃষ্টিবান মাননীয় প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদী চালু করেছেন জাতীয় শিক্ষানীতি 2020। आज हम सभी एक ऐसे क्षण का हिस्सा बन रहे हैं जो हमारे देश के भविष्य निर्माण की नींव डाल रहा है। কিভাবে করেছি সেটা বর্ণনা দেবেন। আমি আপনাদের আবার সবাইকে স্বাগত জানাচ্ছি এবং চাইছি আপনারা যখন দিল্লিতে অন্য মিটিংয়েও যেতাম, উল্লাসের মিটিংয়ে যেতাম, তখন ডিরেক্টর মহোদয় ডিআই মুম্বাই নাইসাজা দাম সানো বেড়ায় গোজান্ত দরিয়াফারে জাতীয় সম্মানে বিশেষে পাতারের যে নিরেখা যিনি হাস্তিনী মন্ত্রী মগরার বড় মোজাম যতলো সিনারি গুলি আবরণী সংসাজাক পান্ডা ও পান্ডাও एग्जीबिशन एवं प्रदर्शनी डायरेक्टर मैडम उन्होंने कहा कि यूनेस्को का जो डायरेक्शन है उसमें कहा गया है एग्जैक्टली जो 95% अगर हो जो क्राइटेरिया है, बाकी क्यों नहीं हो रहा है। हो सकता है बहुत लोग बेड राइडन हो, कोई अगर मेंटली समस्या हो, इसीलिए वो मिल नहीं रहा है। तो 100% होना बहुत मुश्किल है, लेकिन 95% के ऊपर हो तब उसको आप मैंने फुल्ली स्टेट आप मैंने लिटरेसी के आधार पर आप घोषणा कर सकते हो। इसलिए हम लोग यहाँ तो 95.7% लगभग। तो इसलिए मैं तो खुद खुश हूँ, पूरा त्रिपुरावासी आज खुश है। और मैं जिन लोगों ने उसको कामयाबी किए हैं, जो उल्लास करके जो नाम दिया है इस प्रकल्प का, और माननीय प्रधानमंत्री जी को मैं धन्यवाद देता हूँ, एजुकेशन डिपार्टमेंट को धन्यवाद देता हूँ। जिस तरह उन्होंने माननीय प्रधानमंत्री जी हम लोग को मार्गदर्शन किया है, जो सभी लोगों को एक साथ हम लोगों का सबका विकास, विश्वास और उसका प्रयास करना है, और मुझे लगता है ये कामयाबी सरकार चाहते हैं तो ये कोशिश नहीं। लद्दाख में भी हुआ है पहले, लेकिन वो तो मैंने यूनियन गवर्नमेंट है। सर ত্রিপুরাতে যে ওমেন্স কলেজটা রয়েছে এটাকে আপনারা ইউনিভার্সিটি করার চিন্তা ভাবনা করছেন, অ্যাকচুয়ালি মানে উদ্দেশ্যটা যুক্ত আমাদের नहीं वुमेन्स यूनिवर्सिटी যদি আমরা করি সেখানে ন্যাচারালি একটা আপগ্রেডেশন হলো। আর মহিলারা অনেক সময় অনেক হায়ার স্টাডির জন্য অনেক ইউনিভার্সিটিতে যেতে হয়। তো এটা তো আমাদের বহু পুরনো ইউনিভার্সিটি, 60-এর দশক এটা হয়েছিল কলেজ। তো সেটাকে যখন ইউনিভার্সিটি করবো ন্যাচারালি আমরা এম্পাওয়ারমেন্ট অফ মানে মহিলা বলছি, তো এদের জন্য সুবিধা হবে সেখানে থাকলে। ইনফ্রাস্ট্রাকচার ডেভেলপমেন্ট যদি হয় সেখানে উচ্চশিক্ষার জন্য অন্যদের অনেক সুবিধা হবে। এই ইউনিভার্সিটি হয়ে যাবে, আর কি অন্য ইউনিভার্সিটি কোথার থেকে হবে? ওটা তো নিজের সেলফ সাফিসিয়েন্ট।